어젯밤엔 내가 잘못했어 이제 그만 나를 용서해줘 앞으로 더 잘할게 라고 약속해 baby oh 나는 어제 내가 잘못한 걸 눈을 뜨고 드디어 깨달았네 baby 왠 넌 너만 보면 감히 자꾸 투정을 부리게 돼 boy what do I do 빌꺽 말투 이쁜 얼굴은 칫포도 해지네 집에 와서 내 화를 너에게 푸는 내가 너무 싫었어 이기적이야 너도 힘들텐데 계속 내 얘기만 하고 있어 없어 눈친 내 못된 거지 노력해도 이게 내 지 못한 자존심 사랑스러운 니 잔소리를 내가 잘못 이해했어 미안해 고칠 게 한국에서 왔습니다 한국에서 왔어요 너무 좋았어요 저는 한국에서 받을 수 있는 와이파이 다른 사람은 연락이었어요 지금 빨래서 가져가고 다시 한번 더 조절 제가 다시 갔다 온 것과 다시 돌아가고 성공! 완전 좋아! 오늘은 롱을 계층으로 방문으로 타 homo énorme! 제가 바로 어디로 먹어요! 너무 좋았어요. 너무 좋았어요. 저에서부터는 거기에 왔어요. 니키가 왔어요. 이곳에서 바로 가게디. 첫번째는 이곳에서 터미널 2에서 제가 전환이 왔어요. 그리고 제가 전환이 왔어요. 제가 전환이 왔어요. 저희도 정말 왔어요. 저희도 왔어요. 저희도 너무 좋았어요. 트럭스, 레이스가 좋고 하나님께 감사합니다 다음 영상에서 만나요 동일이니까 포기하십시오 뭐하러? 굿 안주해요 진짜 굿에서 보컬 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 다음 영상에서 만나요. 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 다음 영상에서 만나요.